지능이 높을수록 혼자 있는 시간을 선호한다. 영국 심리학자들이 연구해봤더니 IQ가 높을수록 친구들을 자주 만날 때 오히려 행복도가 떨어진다고 함. 인류는 아주 오랜 시간 무리 생활을 생존 전략으로 삼았기 때문에 대부분의 현대인은 타인과 어울릴 때 본능적으로 행복감을 느낌. 그러나 지능이 매우 높은 사람들은 결과가 정반대로 나옴. 이들은 친구들과 자주 만날수록 오히려 삶의 만족도가 떨어진다고 하는데, 똑똑한 뇌는 진화적으로 새로운 환경에 더 빨리 적응하며 굳이 원시시대처럼 무리에 의존하지 않아도 현대사회의 복잡한 문제를 혼자 해결할 수 있다고 느끼기 때문에 집단의 보호나 사교활동에서 얻는 효용보다 개인의 몰입에서 얻는 가치를 더 크게 본다고 함. 개인의 몰입이나 창의적인 작업에서 오는 도파민이 사교활동에서 오는 도파민보다 훨씬 강렬하기 때문에 자연스럽게 혼자를 선택하는 것이라고 함. 내 얘기